ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ ครูบาอาจ๋ารย์ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอนกับป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้าจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุกระจายเสียงวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ศรัทธาประชาชน พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ฮับฟังอยู่ตางวิทยุออนไลน์ของวัดฝายหิน เว็บไซต์วัดวังสิงห์คำ ตลอดจ๋นตางหอกระจายข่าว ตางเสียงต๋ามสายของบ้านต่างๆ ของวัดวาอารามจุ๊ตี้จุ๊แห่งเน่อ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นปบกั๋นเป๋นประจ๋ำกู้วันกู้วันเน่อ ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ในรายก๋านมรดกธรรมกำเมือง ส่วนปี้น้องตางเจียงฮาย ตี้ฟังสัญญาณจากวัดพระแก้ว ก็เป๋นปกติปะกั๋นยามเมื่อค่ำเมื่อคืนเน่อ ขอบคุณทุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋าน ป๋ายบ่ปอได้โทรศัพท์เข้ามาหื้อก๋ำลังใจ๋ มาอู้มาเอย มาติชมรายก๋าน และตี้สำคัญยิ่งก็คือ ได้เสียสละเวลามาเยี่ยมมาเยือน มาแอ่วหากั๋นเถิงวัดเถิงวา ก็ขออนุโมทนาบุญขอบคุณกับญาติธรรม อี่ป้ออี่แม่ผู้ฟังทุกท่านเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของกำพร้าสุรินทกุมาร ตี้ได้นำมาเตสน์เตสนาหื้อญาติโยมศรัทธาอี่ป้ออี่แม่เฮาได้ฟังผ่านไปแปดต๋อนแล้ว วันนี้ก็จะขึ้นต๋อนตี้ 9 ก่อนตี้จะฟังกั๋นเรื่องราวในต๋อนต่อไป ก็มาอู้จ๋ากั๋นในต๋อนตี้แล้วเหียน้อยนึ่ง เปื้อตี้จะได้ปะติดปะต่อเนื้อหาสาระเรื่องราว ในต๋อนตี้แล้ว หลังจากตี้สุรินทกุมารได้แก้วได้แหวนตี้แม่ยักษ์ได้หื้อแล้ว องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ขอลาปิ๊กบนสรวงสวรรค์จั๊นฟ้าแล้ว สุรินทะก็งวายปิ๊กกลับมายังอาสรมป้อฤๅษี ก็มาถามหาแม่ตั๋วเก่า ป้อฤๅษีก็บอกว่า โอ้ แม่เจ้าหายไปตี้ไหนแล้วก็บ่ฮู้ ป้อก็บ่ตันได้สังเกต เพราะเมานั่งทำสมาธิปฏิบัติวิปัสสนากรรมฐาน หลังจากนั้นตางสุรินทะกุมารก็ฮู้สึกเศร้าสร้อย กึ๊ดเติงหาแม่ ก็ขอลาป้อฤๅษี เปื้อจะปิ๊กไปบ้านไปจองไปเซาะหาแม่ ป้อฤๅษีก็ฮู้ว่ามันเป๋นวิบากกรรมตี้จะต้องผจญ ก็อนุญาตปงปันแล้ว อบรมพร่ำสอนหื้อกับสุรินทะกุมาร ได้นำไปประพฤติปฏิบัติ จากนั้นสุรินทะกุมารก็ขอขมาลาโต้ษป้อฤๅษี แล้วก็ดั้นด้นเดินหน้าออกจากปัณณศาลา ย้อนกล่าวเถิงยังมีฤๅษีแหมต๋นนึ่ง อยู่ในป่าไม้ดงรี ฤๅษีต๋นนี้ก็เป๋นผู้ปฏิบัติดีปฏิบัติชอบ อยู่ในป่ามาหลายปี๋ดีดัก ฤๅษีต๋นนี้มีจื้อว่าทุกุละฤๅษี ทุกุละฤๅษีนี้ก็เป๋นผู้ตี้มีเมตตาปราณี สร้างบารมีสมปาน สิงสาราสัตว์ก็บ่มาหิงสา บ่มาเบียดเบียน แล้วก็ ณ ตี้หั้น ตี้ใก้ๆ อาสรมป้อฤๅษี ก็มีแม่งัวตั๋วนึ่ง มีจื้อว่างัวอุสุภราช งัวอุสุภราชนี้เป๋นงัวตี้ร่างก๋ายขาว ร่างก๋ายตุ้ยปีดีงามขาวใส อาศัยอยู่ใก้ๆ ถ้ำตี้ป้อฤๅษีอยู่ แต่ว่าวิบากกรรมมีมาก่อน แม่งัวนี้ก็จอบสู้หลง แม่งัวนี่ก็อยู่ตวยป้อฤๅษี แต่ว่ากามตัณหายังมีอยู่ ตกป่องไปลูนมา หลงในกามคุณ ก็อาศัยป้อฤๅษี ป้อฤๅษีเตียวไปตางใด ย้ายตี๋นไปตี้ไหน ปีติก็เกิดขึ้น แล้วก็ตวยป้อฤๅษีไปกิ๋นน้ำป้อฤๅษีไป สุมาเต๊อะ กำเมืองเฮาว่าไปเยี่ยวไปหยังเนาะ แม่งัวนี่ก็ไปกิ๋น บ่ปอบ่เมินนานตะใด แม่งัวตั๋วนี้ก็มีต๊อง ทะลงคัพภะต๊อง ประมาณได้ 9 เดือน 10 เดือน แม่งัวก็เกิดลูกออกมา เกิดลูกออกมา บ่ใจ้เกิดลูกเป๋นงัวนะ ซ้ำเกิดลูกออกมาเป๋นคนเป๋นป้อจาย โอ้ ฮูปแม่งัวตั๋วนี้ก็ ลูกงัวตั๋วนี้ก็ฮู้สึกว่าเป๋นคนมีผิวพรรณวรรณะตี้หล่อเหลาเอาก๋านอี้เต๊อะ ถ้าเป๋นคนเฮาปัจจุบันนี่นะ แม่งัวก็มากึ๊ดว่า เออ มันเป๋นวิบากอะหยังนี่ ลูกเกิดมาซ้ำมาเป๋นคน เป๋นคน เฮาเป๋นงัว ลูกมาเกิดเป๋นคน เป๋นวิบากอะหยังปางหลังมาตันจาตินี้กา แล้วก็กรรมวิบากนี่ เออ เปิงเปิ้นว่าเนาะ มันตึงบ่อาจหลบหลีกลี้ไปตี้ไหน ลูกเฮานี่ ถ้าจะเป๋นลูกของป้อฤๅษีนี่ เพราะว่าเฮาก็อยู่ตี้นี่ก็บ่ได้ไปตี้ไหน อยู่ใก้ๆ ป้อฤๅษี ฤๅษีเตียวไปไหนก็ไปตวย พอกึ๊ดได้จาอี้ ก็กึ๊ดว่า เออ ควรจะเอาลูกเนี่ยไปฝากป้อฤๅษี เพราะว่าคงจะเป๋นหน่อเนื้อเจื๊อไขป้อฤๅษี งัวผีตั๋วนี้กึ๊ดได้จาอี้ก็ปาเอากุมาร ปาเอากุมาร เอาไปสู่ยังตี้อยู่ของป้อฤๅษี แล้วก็แจ้งเจตจำนงว่า เออ ป้อฤๅษีบุญกว้างปำเป็งสมปานมาเนี่ย อันว่าเจ้ากุมารนี่คงจะเป๋นลูกของสองเฮาแต๊ๆ เนาะ โอ้โธ่ ป้อฤๅษีได้ยินอี้สะดุ้งอยู่ หา หา เป๋นไปได้จาใดเนาะ เออ คงจะเป๋นลูกเฮา ขอฝากเอาเลี้ยงไว้เน่อ ขอหื้อผ่อกวยลูกน้อย แล้วก็ตั้งจื้อตั้งหยังหื้อมันตวย ขณะนั้นป้อฤๅษีทุกุละ พอได้ยิน แม่งัวมากล่าวจาอี้ โป๋ ตั๋วฮ้อนว้าวว้าวเว่วเว่ว ขนคิงลุกอะ เหื่อไหลใค่ย้อยแล้วกำนี้ ก็กล่าวอู้จ๋ากับแม่งัวว่า เออ ข้านี้ฮักษาศีลบำเพ็งภาวนามาเมินบ่ขาด ทีนี้เจ้ามากล่าวกำจาอี้ว่า ละอ่อนป้อจายน้อยเนี่ย เกิดในดงป่านี่มาเป๋นลูกของข้า กึ๊ดดูหื้อดีเน่อ ข้าบ่เกยไปสมสู่สิงสารสัตว์ตั๋วใดในใต้ลุ่มฟ้านี้สักเตื้อ ตั้งหน้าตั้งต๋าจ๋ำศีลกิ๋นตานหลายขวบเข้าพรรษาเนี่ย เออ กรรมบ่ดีเน่อ เป๋นกรรมเป๋นก้าหยาบเน่อ บ่ว่ากุณโต้ษฮ้ายโหดอันใด ป้อฤๅษีก็ว่า ถ้ามึงใส่โต้ษใส่ต๋าก็ยกไว้หื้อสูปู้นเน่อ แล้วป้อฤๅษีก็อู้จ๋ากับแม่งัวอุสุภราชว่า ถ้ามากล่าวอู้จาเอี้ย มันบ่เปิงบ่ดี ซ้ำลูกสูเกิดออกมาเนี่ย ซ้ำบ่มีป้อบ่มีแม่แหม ป้อสายต๋าอันตี้ไหนบ่ฮู้ อันก็เอามาฝากเฮาไว้ตี้นี่ ก็บ่ละ ประเพณีอันสัปปุริสะตังหลายเปิ้นปฏิบัติมา เออ ข้าก็ฮับเอาได้ ก็ป้อฤๅษีก็เลยฮับเอาไว้เลี้ยงดู แล้วก็ใส่จื้อหื้อกับกุมารต๋ามโบราณแต่ไท้ว่า อุสุภราชกุมาร แม่งัวอุสุภราชก็ส่งหื้อลูกได้อยู่กับป้อฤๅษี ในต๋อนตี้แล้วเตสน์เตสนามาเถิงตั๊ดตี้นี่ วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของกำพร้าสุรินทกุมารว่า เมื่อป้อฤๅษีฮับแล้วจะเป๋นจาใด แล้วก็สุรินทะจะต้องผจญอะหยังต่อไปแหมพ่อง ขอเจียเจิญเจริญปอน ญาติโยมสาธุชนเฮาเจ้าข้าตังหลาย ตั้งอกตั้งใจ๋ฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องกำพร้าสุรินทกุมาร ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสมิง สะมะเย อสุภะราชา ราชะปุตตัง เปเสสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่ามาเฝ้าฟังธรรม อันได้จ๋ำแต่ต๋นติดสืบสนตวยมา จุ่งจักดาฟังต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้เมินมาว่า อุสุภะราชา ราชะปุตตังติ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้นเล่าแม่งัวเฒ่าอสุภราช กั๋นส่งเจ้าน้อยนาฏบุญมีอยู่กับฤๅษีป้อเจ้า แล้วตันเล่าจะไขว่าดูรา ลูกไท้หนอดเนาจุ่งอยู่เฝ้าแป๋งปันหาหัวมันลูกไม้ จ้วยสุมไฟตักน้ำจูจ้วยก้ำตี๋นมือ เจ้าบุญลืออย่าค้านจ้วยเยียะก๋านมากกว้าง มันก่อสร้างตังดี ส่วนแม่มีเวรกรรม แม่ต้องจ๋ำลาพรากหนีออกจากลูกไปอยู่ป่าไม้ต๋นเดียว กิ๋นหญ้าเขียวใบอ่อนต๋ามในบ่อนดงดำ วิบากกรรมของแม่หากมีแต๊ แต่จาติแล้วติดแม่แก้วปามา บัดนี้นาลูกเต้าผิวบ่เศร้าดูดี แม่จ๋ำใจ๋หนีเจียรจาก ลาละพรากลูกไป มันมีน้ำต๋าไหลอาบเบา แล้วเตียวเข้าดงตันก็มีหั้นแลนา มาโจทกาแม่นมีผู้มาจ๋าถามเป๋นกำงาม ใค่ฮู้ว่าเจ้ากลิ่นกูละสี และแม่งัวผีอสุภราช กำสั่งมาปาดต่อโจร ได้มาดลตอบสายตกอยู่ใค่ อนาคามตัณหาต่อกั๋น อันจากวนใค่จากล่าวแก่ หื้อแจ้งแน่ต๋ามระธรรม ควรไขกำดังนี้ว่า อตีเต กาเล ในกาละแต่ก่อนนับบ่ผ่อนแสนปี๋ เจ้าทุกุลราศีมาเกิดเอาก๋ำเนิดเป๋นจาย รูปคิงผายองอาจเมืองปาตาลีบุตรราชธานี ส่วนแม่งัวผีอสุภราชกำบ่ขาดหากมี เกิดเป๋นนารีหนอดน้อยงามจื้นจ้อยผิวใส อยู่บ่ไก๋จากกั๋น ยังมีวันนึ่งใสเจ้าหนอไท้ตังสอง อู้จ๋าป๊องกั๋นไว้ว่าเฮานี้ไซร้ฮักแป๋ง จักเอากั๋นแฝงเป๋นกู้ ผัวเมียอยู่ฮ่วมกั๋น บ่หื้อแผ่พันหลีกลี้ จักเป๋นก๋รรมจี้จักลาก หรือวิบากอันใด ส่วนป้อแม่ไท้ สายต๋าเตี้ยงบ่หื้อสองขาเอากั๋น สองจอมจั๋นหนอเนาจิ่งอธิษฐานเล่าขาบไหว้ ว่าบ่ได้จาดนี้ กรรมบ่ดีนี้หายเกิดไป ไปจาติหน้า บ่ต๋ามจ๊าหายเสีย ขอเป๋นผัวเป๋นเมียหื้อได้แด่เต๊อะ ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม อันวจีกรรม มโนกรรมนั้นไส้ กั๋นว่าใผประมาทย่อมบ่กล้านำนา ส่วนว่าข้าตังสองมีกำของสัญญากำปากนาว่าไว้ หากติดต๋าไปกู้จาติ บ่ได้ขาดเวรกั๋น ลางเตื้อผันไปเกิดเอาก๋ำเนิดตี้ดี จับลางตี้นั้นไส้ ไปเป๋นสัตว์ลุ่มไต้เดรัจฉาน และแถมคนผาล ไปเกิดเอาก๋ำเนิดเป๋นคน ก๋รรมบันมาโดน จักลากหรือวิบากปางหลัง มาตัดยังจาตินี้ บ่อาจลี้กามคุณ ปางไปลุนได้เกิดเอาก๋ำเนิดเป๋นฤๅษี และแม่งัวผีอสุภราชก็มีหั้นแลนา ตัสมาเหตุนั้นไส้ คนโลกไต้ญิงจาย อย่าได้หมายและหมั่นขอดเวรกั๋นเอาไว้ กำปากนี้ไส้ หรือมีจักเคืองขีลำบาก จักตุ๊กข์ยากหมองผาน จักสำราญค่ำเจ๊า บ่โศกเศร้าเคืองกา วจีนากำปาก หากจักลากปาไป คนโลกไต้สงสาร จักกระตำก๋านได้นา หรือจักจากล่าวอู้ จุ่งคะนิงอยู่ในใจ๋ สติไปก่อนหน้า ปัญญากว่าจอมหลัง จุ่งระวังตางบาป อย่าได้หาบเอาแม่เอาบุญแหน่มาปอ มันได้ก่อกุศล เปื้อหื้อต๋นป๊นจากตางตุ๊กข์ยากอบาย กั๋นว่าต๋ายเจียรจากลาละพรากเมืองคน ย่อมเอาต๋นไปเกิด จั๊นฟ้าเลิศเมืองสวรรค์นั้นแหละนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงหนอดเนาสุรินทกุมาร ในดงดานป่ากว้าง กั๋นว่าจ๊างเผือกแก้วงามเลิศแล้วลานนี้ เข้าดงรีป่าไม้ดังกล่าวไว้หนหลังมา หนอปุทธาเร็วปันก้อยผายผันข้ามน้ำใสยิ่งลำนาตี ปูป๋ามีหลีกเล่นวิดวิ่งเต้นไปมา เจ้าบุญหนาบ่จ๊าข้ามฝั่งกล้ำนาสะปาน ก็ไปหันจวบไขว้ปากถ้ำใหญ่ดูงาม ต้นไม้จามเป๋นถอย ต้นใหญ่น้อยแก่มกั๋น ออกดอกปันสะพรั่ง แม่เผิ้งหลั่งมาตอม กลิ่นดอกหอมรสยิ่ง มีจุสิ่งในไพร เจ้าเตียวไปจะใจ๋ ก็ปะใส่ละสี สร้างปารมีธรรมกว้าง จื้อกล่าวอ้างไว้ว่า ทุกุลฤๅษี ปีติมีเกิดต้องในแห่งห้องหอละไทย เจ้าหนอไทยบุญนา ยอมือสาตังเกล้า ไหว้ซึ่งเจ้าฤๅษีไขกำดีตันเล่า ต๋ามแบบเบาโบราณว่า กาจิโนโพโต อนามายัง ดังนี้ว่าข้าแด่ป้อฤๅษีเป๋นเจ้า ตุ๊กค่ำเจ๊าป้ำเป็งธรรม ใฝ่กระตำตางดี หื้อปารมีแผ่กว้าง เปื้อก่อสร้างสมปานยังสำราญค่ำเจ๊า บ่โศกเศร้าสังจา ฝูงโรคาพยาธิบ่มาปาดเบียนขวี สัตว์ดงรีป่ากว้างมีมากอั้งเหลือหลาย บ่มากายระวี เหลือบยุงมีบินสว่าน หินหลายร้านในดง งูบ่หลงมาสอดแสวงตอดตอมก๋าย หัวมันหลายมีมาก ลูกไม้หากปอฉันจะรือว่าอั้น เมื่อนั้นต๋นเจ้าฤๅษีจิ่งไขนากำดีต่อถ้อย ว่าเจ้ายอดซอยกุมาร ว่าเฮาสุขบ้านค่ำเจ๊า บ่โศกเศร้าอันใด โรคาภัยใหญ่น้อย บ่จ่องหอยเบียนต๋น ยุงไพรสนมีมาก หินร้ายหากมีหลาย มันบ่ก๋ายมาใก้ งูน้อยใหญ่ดงแหน สัตว์นานาหลายหลาก เมตต๋าหากแล้วหนีไป จุมลูกไม้หัวมันยังปอฉันต่างเข้า ส่วนเจ้าหน่อเนาบุญนา สันได้มาดันสอด พดมารอดดงตัน มีใจ๋ผันใคร่ได้ หรือมักใฝ่สังจา เป๋นลูกพญาต๊าวไท้ หรือไพร่ไตต่างเตศ อยู่ประเทศเมืองใด ข ขอได้ไขบอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะนา เมื่อนั้นหนอมุนียอดสอยก็ตอบถ้อยจ๋าไขเล่าความในถ้วนถี่จ๋นเสี้ยงตี้ต๋ามมี หื้อฤๅษีผู้เฒ่าตั้งแต่เก๊าสุดป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด จี๋ดงไพรผู้เฒ่าฟังกำเจ้าไขจ๋า ยินขุนนาหลายหลาก จึงออกปากจ๋าขานไขว่า ดูราเจ้ากุมารหนุ่มเนา เฮาอินดูเจ้าเหลือหลาย เกิดแก่เจ็บต๋าย ปัดพรากบ่ป๊นจากสงสาร กั๋นเถิงนิพพานสุดยอด มันจึงวอดดับไป จุ่งอดใจ๋ยั้งอยู่ เปื้อเป๋นกู้กระตำ บำเพ็งธรรมหื้อกว้าง เร่งก่อสร้างสมภาร หื้อปารมีญาณแก่กล้า แด่เต๊อะนา เมื่อนั้นเจ้าสุรินทะบุญมี ฟังฤๅษีบอกกล่าวหื้อฮู้ข่าวก้องดี แล้วอัญจุลีก้มกล่าวจ๋าต้านเล่าไขก๋านว่า ข้าตุ๊กข์ผ่านเหลือแหล่ ย้อนว่าแม่สายใจ๋ จักอยู่ไหนหายกว่า ขอดั้นป่าดงไพร เซาะแม่ไท้บุญมี ขอลาหนีเตียวต้องไปสู่ห้องดงดำ สุดแต่กำจาติก่อนมาไล่ตอนวางลา จักลาไปบ่อยู่ จักไปสู่เซาะหา ขอคุณนา กล่าวจี๊หื้อฮู้ตี้ตางไปแด่เต๊อะ กั๋นเจ้าสุรินทะกล่าวแล้ว ต๋นฤๅษีแก้วบุญนำ ก็ไขกำต่อถ้อยว่า ดูราเจ้ายอดสอยบุญมี จักลาหนีแน่มัน ไปสอดดั้นดงตัน เฮาขอปันหนุ่มน้อย จื้อยอดสอยอสุภกุมาร เกิดดงดานป่ากว้าง เป๋นกู้สร้างสหาย เปื้อผันผายเดือนทอง บุบุญตองดงไพร ขอมีใจ๋โจคใหญ่ ปันปะแม่ไท้บุญมี ยักษ์ดงรีหยาบจ๊า อย่าไหวนามาจู สัตว์มวลหมู่ตั๋วหาย อย่าต้องพ่ายมาหา บัดนี้นาดาค่ำ ตะวันต่ำลงแลง เจ้าจ๋อมแป๋งแก่นไทย จุ่งยังไว้เซานอน เถิงวันอ่อนพูกเจ้า สองหนอดเจ้าต๋าเขียว ก้อยรีบเร็วไต่เต้า ลัดป่าเซาดงไพร เฮาจักไปจี๊บอกหนตางออกไปดี กั๋นฤๅษีกล่าวแล้ว เจ้าหน่อแก้วหน่อบุญมี ก็ไขว่าตี้ ต้านตอบว่า ข้าแด่ป้อฤๅษี ข้ายินดีหลายหลาก ตี้ต้านหากคุณนา ได้อุตส่าห์ยอยื่น โดยใจ๋จื้นจมบาน ยกเจ้ากุมารหน่อน้อย เป๋นกู้ห้อยสหาย เป๋นบุญหลายแผ่กว้าง บ่อาจอังกะณนา แล้วเจ้าบุญนาแก่นไท้ ก็จะไขกล่าวถ้อยกับเจ้ายอดสอยอุสุภกุมาร ว่าเป๋นบุญสมปานจาติแล้ว บ่กลาดแคล้วหายสูญ ปางไปลูนจาตินี้ บ่หลีกลี้ปะปาน ปอย ก็ปานไปเกิดเอาก๋ำเนิดฮ่วมต๊อง ในแห่งห้องแม่เดียวเจ้า เขียวน้อยอ่อนก็ยังหย่อนเซานอน ในดงดอนป่าเซากับหน่อเจ้าละสี ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลูนและรุ่งสายฟ้าปุ้งขึ้นมา เจ้าหน่อแก้วบุญนา ก็วันตาก้มเกล้าไหว้เซิ่งเจ้าละสี ขอลาหนีดั้นกว่าเอาไปหน้าเป๋นไป กับเจ้าหน่อไทยสหาย เปื้อผันผายเดินเตศเข้าในเขตดงรี ส่วนราศีผู้เฒ่ารีบไต่เต้าตวยมายกมือขวา จี๊บอกหื้อเตียวออกตางดี ก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดซอยหันบาทถอยบาลีบทหลังมีไปแจ้งพระจิ่งแสงเตสนา ว่าปารมีโย ปุเรนโต ติ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ตุ๊กค่ำเจ๊าภาวาปางเฮา จาติก่อนเกิดในบ่อนดงดาน มีสมปานไปกว้าง พงก่อสร้างปารมี เป๋นตุ๊กขีลำบาก ย้อนแม่พรากหายหนี หน่อมุนีบุญใหญ่ ก็รีบไปไหว้ละสี ก้อยโคตรหนีลาพราก เตียวออกจากศาลา เจ้าบุญนาหนอดเนา รีบไต่เต้าผายพัน ลัดดงตันป่าหญ้า เอาซื่อหน้าเป๋นไป เข้าดงไพรห้อมห้วย บุบุญป่ากล้วยเลียบนาตี้ สองสะหลีปี้น้อง บุบุญห้องดงตัน ลางเตื้อหันแรดจ๋าง สัตว์ป่ากว้างดงรี ตังเสือหมีลิงเม็น วิดวิ่งเต้นไปมา จุมผาลากล้วยไม้ มีพร้อมไขว้หลาย ส่ำสุขพร้อมพร่ำเหลือหลาย พ่องเป๋นสายห้อยย้อย กระกล้วยหน่วยอ้อยกิ๋นหวาน หมากซาวปานใจ๋ใฝ่ แตงน้อยใหญ่กิ๋นลำ คู่หน่อคุณธรรมหนุ่มเนา กิ๋นต่างเข้าเตียวต่าง นกดงขวางฮ้องทอง สนั่นก้องดงรี นกเอี้ยงมีเป๋นหมู่ มันจับอยู่ป๋ายไม้ พ่องสอดไล่จอมกั๋น เสียงเนืองนันใจ้จ๊า นกจอกฟ้าเป๋นจุม นกยูงหุม จ๊างฟ้อนมันอดออดอ่อนเป๋นกู้ ผัวเมียอยู่ก้อนเดียว นกหัวเขียวฮ้องทอง เสียงมีก้องดงดาน ดอกไม้บานสะผู้ ออกดอกอยู่ใหญ่ใหญ่ กลิ่นหอมหลายรสยิ่ง มีจุสิ่งในดง หน่อพุทธองค์ยอดซอย ป่าเจ้าหน่อน้อยกุมาร ลัดดงด่านป่าไม้ กั๋นค่ำในยังจอด แจ้งแล้วสอดดงตัน ได้จวบหันหลายแหล่ อันเกิดแต่ดงรี ก็มีหั้นแลนา อะถะโข เอ อะเถ โก ตาปะโส ตี้นี้จักวรรณนาจะเล่าเถิงยังต๋นเจ้าละสี กระตำดีค่ำเจ๊า ศีลบ่เศร้าฮักษา จื้อว่าตาปัณณะระสี อยู่ก๋างดงรีป่าไม้ หลายปี๋ไขว้เมินนาน ได้เถิงญาณวิเศษ จบเสี้ยงเปตนานา อยู่ต่อมาวันนึ่งไส้ ยังมียักษ์ใหญ่ขีณีวิบาก มีแต่ไท้มาจอมไล่ตวยตาน หื้อยักษ์มันอาศัยก๋ามคุณในหน่อเนา เซิ่งละสีเจ้าย้ายเบา ยักษ์คิงเหล่าตั๋วกล้า บ่เนิ่นจ๊าเหิงนาน ก็ทะลงคัพพะมารต๊องใหญ่ 10 เดือนไขว้เป๋นทรา ก็ผาสูตรบุตตาลูกน้อย งามซอยร้อยเป๋นจาย ยักษ์ผีพรายป่าเศร้า คะนิงเล่าในใจ๋ ว่าลูกกูใหญ่ปี๋มา กูมรณาลาพราก ต๋ายเสียจากไปนา อันลูกหล้ากุมาร เตี้ยงตกผานถอยไร้ ในป่าไม้ดงตาล ควรผายผันอย่าจะเอาลูกหล้าบุญมี หื้อละสีเลี้ยงไว้ เตี้ยงจักได้เป๋นดี ยักขินีกึ๊ดแล้วก็ปาลูกแก้วของต๋น ก้อยเตียวหนไปสู่ในแก้วกูกุฏิแห่งละสีบุญใหญ่ แล้วจะไขต้านเล่าว่าดูราเจ้าละสี กระตำดีเลิศแล้ว อันลูกแก้วเฮาราใหญ่ปี๋มา หันไก่ หันไก่ขอจุ่งใส่จื้อปั๋น หื้อจอมขวัญลูกเต้าได้อยู่เฝ้าแป๋งปั๋นแด่เต๊อะนา เมื่อนั้นระสีเจ้าจิ่งต้านเล่าไขก๋านว่าดูรายักษ์ผันถอยจ๊า เมืองปากกล้ามุสาป้อยมาจ๊ากล่าวถอยว่าไอ้น้อยแก่นไทยเป๋นลูกในไส้ของกู เอามาจูจิ่มไก๋ยักษ์บาปใบดงตาล กูขอปั๋นบอกไว้ ว่ากูนี้ใส่หรือมีศีล บ่หนีค่ำเจ้าได้อยู่เฝ้าป้ำเป็งธรรม มึงจ๋ากำกล่าวถอยบาปจ๊าถอยตังหลาย มึงอย่าได้หมายติด อย่าได้หมายติดกู กูอินดูหน่อเนาผิวบ่เศร้ามีสลี กูยินดีฮับไว้ยังเจ้าหน่อไท้บุญมี แล้วละสีวิเศษจบเสี้ยงเปตตังสาม ก็ใส่น้ำปั๋นเจ้างามบ่เศร้าเหมาะสม จื้อว่าพรหมกุมารว่าอั้นก็มีหั้นแลนา แล้วยักษ์ดงหนาป่าไม้ก็น้อมไหว้ละสีจ๋ากำดีบอกเล่าว่าลูกเต้าคำจาย อันเป๋นสายจ่องก้องในแห่งห้องหัวใจ๋ ขอฝากไว้เลี้ยงดู ขอมุตูอยู่ไก๋ เปื้อฮับใจ๊อาสาจ้วยเซาะหา ลูกไม้ได้ฮับใจ๊แป๋งปั๋นตักน้ำฉันน้ำใจ๊ ขอต้านไถ่สอนกล่าวหื้อฮู้ข่าวกองดีแด่เต๊อะ แล้วยักขินีญาติเฒ่าน้อมไหว้เจ้าละสี เมียนสามตี้ครบแล้วก็กล่าวกับลูกแก้วบุญนาว่า บัดนี้นาลูกเต้าตุ๊กค่ำเจ้าแป๋งปั๋นแม่ฮักพันข้าอาคอย กั๋วลูกน้อยไก๋ต๋า อาหารนะหาหย่อยื่น โดยใจ๋จื้นเจยจม ลูกอุดมอยู่ไกล เถิงยากไร้ตกผาน แม่เจยบานบ่ขาด บัดนี้ลูกราชบุญมี อยู่กับราศีป้อเจ้า อย่าโศกเศร้านา นาม แม่ตัดกำบ่ขาด เป๋นเจื้อจาติยักขา ขออดสาอยู่สัง ในถ้ำกว้างดงรี ขอเจ้าบุญมีแก่นไท้ จุ่งหื้อได้สวัสดี ยักขินีบาปใบ้ก็ร้องไห้เวโวน น้ำต๋าล้นอาบเบา อินดูเจ้าลูกน้อย น้ำต๋าย้อยหลามไหล ส่วนเจ้าสายใจ๋พรหมกุม พรหมกุมาร ก็ย่อมือสานขาบไหว้ ยังแม่ไท้บุญนา ปากก็มาจ๋ากล่าวถ้อย ว่าเจ้ายอดสอยแม่ไท้ อย่าได้ร้องไห้โศกา แม่นบุญมาไปนา บ่ต่ำจ๊าหายสูญ บ่ลืมคุณแม่เจ้า จักไต่เต้าไปหา ขอบมารดาเป๋นเจ้า จุ่งเตี้ยงเต้าตี้ข้า พยาธินานาใหญ่น้อย อย่าจ่องหอยเบียนขวีแด่เต๊อะ แล้วยักขินีญาเฒ่า ก้อยไต่เต้าคืนหลัง ปิ๊กมายังถ้ำกว้าง ตี้อยู่สร้างแห่งต๋น ก้อยถอยหนคืนกว่า เหลียวหลังมาผ่อคอย น้ำต๋าย้อยปังลง เตียวเข้าดงป่าไม้ ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุรินทกุมารก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังพระสัทธรรมเตสนา ก๋ำพร้าสุรินทกุมาร ก็ผ่านไปจบไปแหมต๋อนนึ่งแล้ว เรื่องราวสารธรรมก็ม่วนงันขึ้นติ๊กๆ เนาะ กู้ต๋อน กู้ต๋อน ก็มีธรรมะ มีสาระตี้จะสามารถน้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ในต๋อนนี้ เรื่องราวก็เริ่มจะเข้มข้น ยักษ์กับอยู่ใก้ฤๅษี ไปกิ๋นเบากิ๋นเยี่ยวเตียวต๋ามห้องตี้ฤๅษีเตียว ก็มามีลูก หลายๆ อย่าง ก็เดี๋ยววันพูกก็จะได้สรุปหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นแหมกำ ในต๋อนนี้ ตี้ในเนื้อหาสาระต๋อนนี้ตี้ผ่านมา ยักษ์อยู่ใก้ๆ ฤๅษี ก็มีลูกเกิดออกมา ตลอดจ๋นงัวมีลูกออกมา ก็เป๋นลูกของฤๅษี ซึ่งแต่ละต๋น แต่ละลูก แต่ละคนละคนก็เป๋นป้อจายหมด และในต๋อนนี้สุรินทกุมารก็ไปเซาะหาแม่ ก่ำลังดั้นด้นมาปะอาสรมป้อฤๅษีต๋นแรก ป้อฤๅษีก็ฝากหื้อน้องหื้อลูก ติดต๋ามเอาไว้ไปเป๋นกู้เป๋นกิม ก้อยติดต๋ามฟังกั๋นไปเน่อ วันพูกตุ๊ลุงก็จะมาสรุปหื้อฟังในต๋อนตี้ 9 นี่แหมกำ แล้วก็ก้อยฟังกั๋นไปจ๋นจบ เรื่องนี้มีตึงหมดกั๋นอยู่ 10 กว่าผูกเนาะ สุรินทกุมารนี่หมดกั๋นมี 10 ผูกพอดี ต๋อนนี้ถ้าเป๋นผูกก่ำลังขึ้นสู่ผูกถ้วนตี้ 7 จะจบละ วันพูกก็จะเป๋นผูกตี้ 8 ตี้ 9 ก็แบ่งไปเป๋นต๋อน เป๋นต๋อนไป ก้อยอดใจ๋ถ้าฟังกั๋นไปเน่อ ในยามเจ๊า 6 โมงป๋ายเถิง 7 โมง ยกเว้นปี้น้องตางเจียงฮายฟังเมื่อค่ำเมื่อคืนเน่อ ตั้งแต่ประมาณทุ่มเถิงทุ่มป๋าย ตี้สถานีวิทยุวัดพระแก้วเจียงฮาย วันนี้ญาติโยมตังหลาย ก่อนตี้จะได้เปิดหน้าไมค์หื้อได้อู้ได้จ๋ากั๋นนั้น ก็ขอประชาสัมพันธ์ข่าวสารเน่อ วันนี้ตี้วัดกู่เต้า ตำบลศรีภูมิ ก็มีงานทำบุญครบรอบอายุวัฒนมงคล วันเกิดของต้านพระครูจันตะรังสี หรือว่าครูบากู่เต้า ตี้เฮาได้ฮู้กั๋น แต่ว่ามีพิธีทักษิณานุปทาน แล้วก็พิธีสะเดาะนพเคราะห์ วันนี้จะเป๋นพิธีสืบโหราชะต๋าหลวง ก็เจียเจิญเจริญปอนญาติโยมเน่อ ไปฮ่วมมุทิตาสักการะ ในโอกาสงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดตี้วัดกู่เต้า แล้วก็ขอประชาสัมพันธ์งานบุญกุศลตอดกฐินสามัคคี ตางวัดฝายหิน ในความอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่ ก็จะได้จัดพิธีทำบุญมหาตานบารมีตอดกฐินสามัคคี ในวันตี้ 27 ตุลาคม 2561 เน่อ ก็ขอเจียเจิญเจริญปอน ญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย ได้ไปร่วมบุญกฐิน ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ อันเป๋นตี้ตั้งสถานีเฮาเนี่ย เป๋นแม่ข่ายหลัก ตี้จะลิงก์สัญญาณไปเถิงตังแผวของวัดหนองก๋ายเนี่ย เพราะฉะนั้นก็เจียเจิญเจริญปอน อี่ป้ออี่แม่เฮาเน่อ จะไปละไปลืมไปจ้วยไปฮ่วมบุญกุศลสมทบกฐินของมหาวิทยาลัยเจียงใหม่ ตี้จะได้นำไปตอดถวาย ทำนุบำรุงพระพุทธศาสนาวัดฝายหิน ตำบลสุเตพเน่อ ในวันตี้ 27 ตุลาคม 2561 เวลาบ่ายโมง บ่ายประมาณบ่าย 3 ก็ลองดู กำตอนบ่าย ใผจะไปฮ่วมกิ๋นข้าวน้ำข้าวตอนแล้วก็ไปได้ ไปฮ่วมกิ๋นฮ่วมตาน ตี้วัดวังสิงห์คำ ก็วันตี้ 4 พฤศจิกายนเน่อ งานบุญกฐินสามัคคี ตุ๊ลุงได้ประชาสัมพันธ์กู้วันกู้วัน แล้วก็เจิญจวนญาติโยมศรัทธาร่วมกั๋นเน่อ ก็ปี๋นี้ก็ได้เมตตาบารมีของต้านอาจ๋ารย์วารินทร์ บัววิรัตเลิศ ได้เป๋นประธานพร้อมคณะศิษย์นำกฐินมาตอดถวาย เปื้อตี้จะได้นำปัจจัยอันนี้มาก่อสร้างกุฏิสงฆ์ของวัดวังสิงห์คำ กุฏิสงฆ์ต๋อนนี้ก็อายุก๋านใจ๊งานเปิ้นมา 31 ปี๋เข้ามาละ 31 ปี๋ แล้วก็เริ่มหั้วพ่อง หินทรายก็หมดอายุลงไป หลังคาก็เริ่มแตกเริ่มหั้วพ่องละ เป๋นไปต๋ามอายุขัยของเปิ้น 31 ปี๋เข้ามา ก็จะได้ซ่อมแซมหรือว่าจะได้รื้อถอนแป๋งใหม่ก็ลองดูปัจจัยแหมกำ ก็เจิญจวนอี่ป้ออี่แม่ญาติโยมศรัทธาเน่อ มีเจตนาใค่ฮ่วมตอดกฐินสามัคคี สมทบก๋องละ 299 บาท หรือต๋ามจิตเจตนาศรัทธา ใผมีเจตนาใค่ฮ่วมตานกฐินกับตุ๊ลุงในวัง ก็โทรศัพท์แจ้งเข้ามาก็ได้ สถานีเฮาบ่เป๋นหยัง ต้าน ผอ. อนุญาตหื้อได้ สัก 2-3 นาที ได้อู้ได้จ๋า หรือจะโทรมาหลังไมค์ก็ได้เน่อ ก็จะได้จดเอาลายหมายเอาจื้อไปขึ้นบอร์ด ต๋อนนี้แป๋งกระดานรายนามผู้ร่วมบุญ ก็ขอเจริญปอนเจิญทุกท่านตวย ต๋ารายก๋านแถมประมาณ 3 นาที ใผจะอู้จะเอ่ย ใผจะรายงานผลเข้ามา ใผจะร่วมโมทนาบุญกับตุ๊ลุง เจิญได้เน่อ แต่ว่ามีอยู่สามสาย พระพุทธ พระธรรม พระสงฆ์ วันนี้จะมีกี่สาย เหลือเวลาแถม 3 นาที ใผพร้อมแล้วกริ๊งเข้ามาได้ 081 783 6540 ปี้น้องตางเหนือตางโซนตี้ฟังจากวัดหนองก๋ายเน่อ ใผฟังอยู่ ขอเมตต๋าโทรเข้ามา จะได้รายงานผลหื้อเปิ้นตวย เจริญปอน เจริญปอน สามปอน ดักปิ้ง ว่าจะใด ต๊าย 585 เป๋นเบอร์ของใคร ฮัลโหล อ้าว ไม่ฮับสายก็ตัดไปก่อนเนาะ โทรมาแล้วเมตตากรุณาอู้ตวย มันจะได้บ่เสียเวลา 7585 ต๊ายโทรศัพท์ของใผบ่ฮู้ ว่าใดก็ว่า อ่ะ สายต่อไป สายแรกเป๋นไม้ บ่มีใผอู้ สายตี้สอง ใผจะอู้ตวยตุ๊ลุงวังสิงห์คำ เข้ามาได้เน่อ แล้วก็เดี๋ยวจบรายก๋านแล้วก็ไปฟังรายก๋านธรรมะเปื้อประชาชน โดยต้านเจ้าพระครูธีระสุตพจน์ วัดผาลาด เด็กหญิงจันดีว่าจะใด เออ สาธุ อนุโมทนาบุญ ขอบคุณนะแม่จันดีเน่อ อันอี่แม่เปิ้นบ่เปิด อันเปิ้นเปิดวิทยุดัง ตุ๊ลุงก็เลยบ่อู้ตวยยาวเน่อ เพราะว่ามันฟังบ่ฮู้เรื่อง เตือนบอกตลอดเน่อ เวลาจะอู้เข้ามาขอเมตตากรุณาหรี่วิทยุ เพราะมันอู้กั๋นบ่ฮู้เรื่อง มันย้อนออกหยึกๆ อยากๆ เน่อ เจริญปอน เออ แม่ออนชัดเจนดีเนาะ วันนี้บ่ชัดเต้าใด ก๋านทำมันบ่เตื่อม ลูกกฐินมันบ่ได้นัก มันเลยบ่ชัด ถ้ากฐินได้นักนี่ชัด โดยจะได้เร่ง กฐินบ่ได้นัก มันเลยบ่ได้ ขอบคุณเน่อ เน่อ สาธุ อู้เล่นบ่ได้เน่อ เจริญปอน สายต่อไป เออ ว่าใด เออ ขอบคุณเน่อ สาธุ เออ ถ้ากฐินมันเติง สัญญาณมันตึงชัด ถ้ากฐินบ่เติง มันตึงลดลง แม่กวง แม่ออน เออ อันนี้เปิ้นเจ้าประจ๋ำละ รายงานผลตึงวัน อ่ะ หมู่ใหม่ๆ มีใผฟังแล้วก็หา มีสองสามคนตี้อยากฟังตุ๊ลุง เอ้ย อี่แม่ฟังนะ เนี่ย ฟังแล้วขอเมตตากระริ่งเข้ามาพ่องเหรอ จะได้ฮู้ว่าฟังจากตี้ไหนพ่อง แม่กวง แม่ออนนี่ รายงานกู้เจ๊าของเปิ้น วันนี้ตังแม่ออนไม่ค่อยชัดเจนอี่หรอ เพราะมันบ่ได้ฮับกฐิน มันก็เลยบ่ชัด อ่ะ วันนี้มีสองสาย ตะวาก็สองสายเตี้ย หมู่อื่นตึงมีใผเนาะ วันนี้มีสามสาย ตึงโต้งข้าวตอกแม่จันดี นอกนั้นไม่มีใผฟัง ดักปิ้ง เป๋นหยัง บ่โทรมาก็ สุรินทร์ตะจบ แล้วก็นี่ก็ย้างลาพักกั๋นสักปี๋เน่อ เอาเทปออกยาว 1 ปี๋ ปู๊นน่ะ ปี๋ 63 ปู๊นค่อยปะกั๋นเน่อ ดักปิ้งวินวอยนะ มีใผฟังตุ๊ลุงแล้วก็ ต๋อนนี้จะหื้อต้าน ผอ. เอาเทปออกกู้เจ๊า กู้เจ๊า บ่ได้อู้กั๋นแล้วเน่อ พักสักระยะ ถ้ามีโละโละละละนี่มันพักบ่ได้หรอก เออ จะพักก็กึ๊ดเติงหาศรัทธาเปิ้นฟังหลายโล อันนี้ดักปิ้ง ถ้ามีใผโทร มันมีใผอู้ตวยตุ๊ลุงดักปิ้งนี่ เออ เดี๋ยวถ้าสุรินทร์ตะจบแหม 3 วัน 4 วัน เดี๋ยวหื้อต้านพระครู อาจ๋ารย์พระครูวิศวัตร เทปออกยาวไปสักปี๋ เดี๋ยวเซาะทำใหม่ค่อยว่ากั๋นแหมกำเน่อ เอาละ มีใผโทรก็จะไปแล้วเน่อ หมดเวลา เหลือนาทีนิดเต๊อะ คืนเวลาหื้อสถานี อยู่ใหม่จะฮ้างเวลาหื้อได้อู้กั๋น มันมีใผอู้ตุ๊ลุงก็จะไปละ ขอความผาสุกสวัสดีบังเกิดมีกับทุกท่านเน่อ กราบขอบพระคุณเมตตาบารมีของต้านผู้อำนวยก๋าน อาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน ต้านเจ้าอาจ๋ารย์พระปลัดประเสริฐ ต้านผู้อำนวยก๋านสถานีวิทยุวัดหนองก๋าย และต้านเจ้าพระครูสุธีสุตตะสุนทร ต้านผู้อำนวยก๋านสถานีวิทยุของพระพุทธศาสนาจังหวัดเจียงฮาย ขอบคุณทุกท่านตี้ติดต๋ามฮับฟัง เอาละ บ่ต้องตะแล่ตะแล่ละ เวลาหมดแล้วเนาะ จะไปละ มันมาอู้กั๋นบ่ได้ละ หมดเวลา เดี๋ยวมันจะไปเบียดเวลาเปิ้น เปิ้นหื้อโทรบ่โทร เปิ้นบ่อำลาละโทรมา ไม่ต้องโทรเน่อ หมดเวลา จะไปละ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง